어쩜 저렇게 고양이가 사람처럼 앉아있는 걸까요? 족제비가 요리조리 레이저 포인트 불을 따라다닙니다. 저런 자세로 그네를 타면 재밌겠는데요. 편안해 보입니다. 이구아나인데요. 거울에 비친 자기 자신을 보더니 깜놀하네요. 부엉이들의 댄스 타임. 어머나, 이건 어떻게 된 걸까요? 사람인가요? 강아지인가요? 꾸벅꾸벅 졸고 있는 고양이 선생님입니다. 누워서 먹으면 체하는데 잘도 먹네요. 식스팩 만들기에 도전, 물개도 여름 맞을 준비하네요. 코엠 화제 영상이었습니다.